ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు 437.77 కోట్లను మనం ట్యాక్స్ కలెక్షన్ చేయడం జరిగిందంటే అది ఒక కమిషనర్ గారి వలన లేకపోతే అడిషనల్ కమిషనర్ గారి వలన అంటే వాళ్ళ ఆదేశాల మీద కాదు, ఒక కుటుంబం వలె అందరం కలిసి కట్టుగా పగలనక రాత్రనక ఒక టార్గెట్ లెక్క పనిచేశాం. కాబట్టి ఈరోజు జిహెచ్ఎంసీ చరిత్రలో మరవరాని రోజులు మరవరాని సంఖ్యను ఈరోజు మనం ఏర్పాటు చేసుకున్నాం. నిజంగా గౌరవ తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత గౌరవ ముఖ్యమంత్రి గారు కేసీఆర్ గారి నాయకత్వంలో, అదేవిధంగా యువ నాయకుడు కిషన్ రెడ్డి మున్సిపల్ ఐటీ శాఖ మంత్రి కేటీఆర్ గారి నాయకత్వంలో జిహెచ్ఎంసీలో పెను మార్పులు వస్తున్నాయి. గతంలో ఏనాడు ఏ విధంగా చేయని విధంగా జిహెచ్ఎంసీ అద్భుతంగా పనిచేస్తుంది. దాంట్లో కింద స్థాయి ఒక సీనియర్ స్థాయి మొదలుపెట్టుకుంటే కమిషనర్లు కూడా అందరూ కూడా నా పని కాదు, నా కుటుంబం పని, నా కర్తవ్యం, నా బాధ్యత అని పనిచేయడానికి చాలా గొప్ప విషయం. గతంలో ఏముంటాయో తెలియదు కానీ గతంలో బల్దియా పేరు ఉద్యోగాలు ఉన్నప్పుడు బల్దియా ఆయా పియా ఖాయా చల్దియా అంటుండే. కానీ ఇప్పుడు నిజంగా చెప్పాలి, తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత గౌరవ మంత్రివర్గ కేటీఆర్ గారి నాయకత్వంలో బల్దియా క్యా కియా అంటే బల్దియా దిల్లియా దిల్సే కామ్ కియా దిల్సే కామ్ కర్రా అన్నట్టు విధంగా పోతున్నాయి. కాబట్టి ఎక్కువ సమయం తీసుకోను. కాబట్టి మీ అందరూ కూడా మరొకసారి డిప్యూటీ కమిషనర్లకు కానీ మిగతా అధికారులకు కానీ అందరూ కూడా ఒక సమాన నాయకత్వంలో పనిచేసుకుంటూ ఒక కుటుంబం వల్లే పనిచేసుకుంటూ ఏ విధంగా అయితే మనం జిహెచ్ఎంసీ చరిత్రలో ఈ సంఖ్యను ఏర్పాటు చేసుకున్నామో అదే విధంగా రాబోయే రోజుల్లో కూడా, ఎందుకంటే ఏ ఒక్క కార్పొరేషన్ నడవాలని కూడా రెవెన్యూ లేని నడవని పరిస్థితి. కాబట్టి ఏ విధంగా ఏ కార్పొరేషన్ నడవాలని కూడా దాంట్లో రెవెన్యూ అనేది ముఖ్యంగా ట్యాక్స్ అనేది చాలా కీలకమైన పాత్ర. దాన్ని మనం అందరం కూడా దగ్గరుండి, ఎందుకంటే జిహెచ్ఎంసీ కుటుంబం అనుకుని మనం ముందుకు పోవడం చాలా గొప్ప విషయం. ఈరోజు జిహెచ్ఎంసీ మొత్తాన్ని గ్రేటర్ హైదరాబాద్ ని భారతదేశం మొత్తం కూడా ఆదర్శవంతంగా తీసుకుంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.